오늘은 제 앞머리 고정하는 팁을 알려드릴까 해요. 일단 앞머리를 분리해 귀에 꽂아줍니다. 가운데 부분은 꼬리빗으로 꺾지 않으면서 자연스럽게 드라이 해줍니다. 양 사이드는 롤빗으로 진행할 거고 너무 칼을 넣는 게 아닌 뒤로 빼는 느낌으로 자연스럽게. 볼륨은 주지 않는 데 포인트입니다. 사이사이 벌어지지 않도록 빗질로 정돈해줍니다. 스프레이로 고정. 사이사이 빗이 나는지 계속 체크해주세요. 뿌리부터 약한 열로 고정해줍니다. 반복. 저는 반복에 지치지 않은 자이니까요. 이렇게 꼬리빗과 롤빗으로 쉽게 드라이 할 수 있습니다. 저는 최근까지 빗질만 안 하면 그대로 고정되어 있습니다. 저만의 아이돌 앞머리 고정법이었습니다. 감사합니다.